క్రిప్టో ఫ్యామిలీ మెంబర్స్ అందరికీ నమస్కారం అండి. సో మన తెలుగు ప్రజలు క్రిప్టో ఈవెంట్స్ ఏమైనా ఉన్నాయా అని అడుగుతున్నారు. దుబాయ్ క్రిప్టో ఈవెంట్కి అయితే రావడం జరిగింది. మరి దుబాయ్ క్రిప్టో ఈవెంట్లో ఈ ప్రపంచం చూస్తే చాలా అద్భుతంగా ఉందన్నమాట. సో మనం నేనైతే వాల్కనో స్మార్ట్ డీఫైని రిప్రజెంట్ చేస్తున్నాను. అందరు అడుగుతున్నారు, సార్ ఏంటి వాల్కనో స్మార్ట్ డీఫై అంటే? ఈ రోజుల్లో మనకి ఎక్కువ ప్రాబ్లమ్స్ వచ్చేది ఏంటంటే హెల్త్కి సంబంధించిన ప్రాబ్లమ్సే వస్తున్నాయి. డబ్బుల కన్నా హెల్త్ అనేది ఇంపార్టెంట్. వాల్కనో అనేది ఏంటంటే ఇండైరెక్ట్గా హెల్త్ను ప్రమోట్ చేస్తుంది. ఎలా ప్రమోట్ చేస్తుందంటే, మీరు వాకింగ్ చేసినందుకు క్రిప్టోలో రివార్డ్స్ వస్తూ ఉంటాయి అన్నమాట. మరి వాకింగ్ చేస్తే అందరికి రివార్డ్స్ వస్తాయా? రావు. మీకు మంత్లీ 30,000 కాయిన్స్ ఎప్పుడు వస్తాయి అంటే, మీ వాలెట్లో మినిమం 1 మిలియన్ టోకెన్స్ ఉంటేనే వస్తుంది. అది బిఎన్బి చైన్ ఉండొచ్చు, ఈథీరియం చైన్ మీద ఉండొచ్చు, బేస్ చైన్ మీద కూడా ఉండొచ్చు అనమాట. ప్రస్తుతానికైతే 30,000 కాయిన్స్ సప్లై అయిపోయేంత వరకు మీకు రివార్డ్స్ రూపంలో వస్తాయి. బ్యాకప్ కూడా అరేంజ్ చేశారనమాట వాల్కనో వాళ్ళు. ఇది ఇంకా చాలా ఇనీషియల్ స్టేజ్లో ఉంది. ఇప్పుడు మనం ఎక్కడ ఉన్నాం? బైనాన్స్ క్రియేటర్స్ దగ్గర ఉన్నాం. ఇప్పుడు బైనాన్సే మీరు చూస్తే ఎంత మార్కెట్ క్యాప్లో ఉంది? కొన్ని బిలియన్స్ ఆఫ్ మార్కెట్ క్యాప్లో ఉంది. కానీ వాల్కనో అనేది చాలా ఇనీషియల్ స్టేజ్. 1 మిలియన్ మార్కెట్ క్యాప్ కన్నా తక్కువ ఉన్నాయి. $1,000 మిలియన్ అంటే $1 బిలియన్. అలాంటిది ఈథీరియం మీరు చూస్తే 400 to 500 బిలియన్ మార్కెట్ క్యాప్లో ఉంది. బిట్ కాయిన్ అయితే 1 ట్రిలియన్, అంటే బిలియన్స్ కూడా దాటిపోయింది. ఇంకా వాల్కనో అనేది 500K మార్కెట్ క్యాప్లో ఉంది, అంటే అది తక్కువలో ఉంది. ఇక్కడ నుంచి ఎక్కువ మంది కమ్యూనిటీ పెరిగితే సక్సెస్ అవ్వడానికి చాలా ఉంటుంది. కానీ డిస్క్లైమర్ చెప్పాలి కదా, క్రిప్టో అంటే ప్రాఫిట్ అయినా లాస్ అయినా ఉంటుంది. దానికి రెడీ అయితేనే మీరు రావాలి. నాకు ప్రాఫిటే రావాలనుకుంటే క్రిప్టోకి అయితే దూరంగా ఉండండి. లాస్ అయినా నేను ఎంతవరకు రిస్క్ తీసుకోగలుగుతానంటే క్రిప్టో ప్రపంచంలో మీరు ట్రై చేయొచ్చు. సో థ్యాంక్ యూ, ఆల్ ది బెస్ట్ వాల్కనో.